네, 안녕하세요. 오늘은 방금 살펴본 것처럼 효과음을 넣는 방법을 알아보겠습니다. 조인성과 손예진이 비를 맞으면서 도서관으로 뛰어갈 때 어떤 마음이 들었을까를 상상해 봤더니 아마 속으로 굉장히 좋아하지 않았을까라는 생각이 들어서 이런 효과음들을 넣어봤습니다. 이처럼 효과음들은 영상을 훨씬 더 생동감 있게 만들어주고 때로는 재밌게도 만들어줍니다. 자, 그러면 실습을 통해서 하나하나 차근차근히 알아보도록 하겠습니다. 편집 메뉴 누르고요. 새 프로젝트를 누른 다음에 우리가 편집할 영상을 불러오겠습니다. 21초짜리 지난번에 편집했던 영상을 불러오겠습니다. 혹시 영상을 다운로드하기 어려우신 분들은 여러분들이 가지고 있는 영상 아무거나 한 개를 불러오면 되겠습니다. 추가시켜 주겠습니다. 그러면 이렇게 영상이 추가되었습니다. 이 상태에서 우리가 효과음을 넣을 건데요. 효과음을 넣는 방법은 두 가지가 되겠습니다. 첫 번째는 오디오 추가를 누른 다음 사운드 FX, 또는 오디오 메뉴를 누른 다음 사운드 FX를 누르면 효과음을 넣는 메뉴로 들어갑니다. 다양한 효과음들이 있습니다. 트렌드, 전환, 공포, 무드, 싸움, 매직. 오른쪽으로 넘기면 더 많은 효과음들을 볼 수가 있습니다. 자, 그러면 효과음을 넣는 방법을 설명드리겠습니다. 효과음을 넣기 위해서는 어떤 효과음인지 먼저 들어봐야 되겠죠. 효과음을 듣는 방법은 효과음의 제목을 눌러주시면 효과음을 들을 수가 있습니다. 네, 마술 소리가 되겠고요. 이런 소리가 있습니다. 또 이런 소리. 제목을 누르면 효과음이 재생되면서 더하기 버튼이 새로 만들어집니다. 이 더하기 버튼을 누르면 작업 공간에 효과음을 넣을 수가 있습니다. 가운데 있는 이 메뉴는 즐겨찾기 메뉴입니다. 마음에 들고 자주 사용할 것 같은 효과음을 찾았다면 즐겨찾기를 해놓으면 좋습니다. 즐겨찾기한 항목들은 제일 앞에 있는 이 폴더 안에, 이 폴더 안에 저장되어 있습니다. 즐겨찾기 폴더를 통해서 우리가 자주 사용하는 효과음들을 쉽게 추가할 수가 있습니다. 더하기 버튼을 눌러가지고 추가하도록 하겠습니다. 효과음은 시간막대를 기준으로 추가가 되는데요. 예를 들어서 시간막대를 이렇게 옮겨보도록 하겠습니다. 이 상태에서 다시 효과음을 한 개 더 추가해 보도록 하겠습니다. 효과음을 추가시켜주기 위해서 상위 메뉴로 이동하겠습니다. 여기 있는 이 버튼을 눌러주면 상위 메뉴로 이동합니다. 사운드 FX를 눌러가지고 이번에는 무드 중에서 환호성과 박수를 추가시켜 보도록 하겠습니다. 이겁니다. 더하기 버튼을 눌러가지고 추가를 시켜주겠습니다. 보시는 것처럼 시간막대를 기준으로 효과음들이 위치하고 있습니다. 첫 번째 추가시킨 거고요. 두 번째 추가시킨 겁니다. 효과음의 위치를 조정하기 위해서는요. 효과음을 손으로 1초 동안 꾹 누르면 이동 모드로 바뀌는데 그 상태에서 왼쪽 또는 오른쪽으로 이동한 다음에 손가락을 떼면 위치가 이동이 됩니다. 네, 이렇게요. 그리고 효과음의 길이도 줄일 수가 있습니다. 효과음의 길이를 줄이기 위해서는요. 효과음을 선택해 주시고 왼쪽에 있는 사각형을 오른쪽으로 이렇게 당겨다 놓으면 효과음의 길이가 짧아집니다. 반대로 오른쪽에 있는 사각형을 왼쪽으로 이렇게 당겨도 효과음의 길이가 짧아지는 거예요. 이 상태에서 효과음의 길이를 다시 늘리기 위해서는요. 효과음을 선택해 주시고 왼쪽 또는 오른쪽을 늘려가지고 효과음의 길이를 늘릴 수가 있습니다. 다만 아셔야 할 것은 효과음의 원래 길이가 5초였다면 5초 이상의 길이로는 늘릴 수가 없습니다. 저는 청설모가 뛸 때마다 효과음을 넣고 싶은데요. 이렇게요. 여기 마술소리라고 하는 효과음 밑에 또 효과음을 추가하고 싶습니다. 그럴 땐 어떻게 해야 할까요? 시간막대를 여기에 위치시키고요. 사운드 FX 메뉴를 누른 다음에 즐겨찾기 있죠? 마술소리를 눌러주시면 이렇게 효과음을 겹쳐가지고 표현할 수가 있습니다. 한 개를 더 추가시켜 볼게요. 여기 메뉴를 눌러가지고 사운드 FX로 가겠습니다. 그런 다음에 마술소리 추가하도록 하겠습니다. 자, 지금 뛰는 위치가 조금 애매하잖아요. 그래서 이걸 조금 조정할게요. 1초 동안 꾹 누른 다음에 오른쪽으로 좀 옮기겠습니다. 요때 뛸 때
소리가 나야 되니까 조금만 더 앞으로 당기겠습니다. 이렇게 한번 보겠습니다. 네, 이런 식으로 하면 되는 거예요. 만일 이 위치에서 효과음을 넣게 된다면 효과음은 어떻게 배치가 될까요? 한번 넣어보겠습니다. 사운드 FX 눌러주시고요. 역시 똑같은 효과음을 넣도록 하겠습니다. 네, 이렇게 3층으로 쌓인다는 걸 확인할 수가 있습니다. 이렇게 해가지고 3층, 4층, 5층 이렇게 해가지고 원하는 효과음들을 겹쳐가지고 표현할 수가 있습니다. 효과음을 지우는 방법은 효과음을 선택하시고요. 오른쪽으로 당기다 보면 삭제라는 메뉴가 있어요. 삭제를 눌러주시면 효과음이 삭제가 되겠습니다. 영상 편집이 다 끝났다면 내보내기를 눌러가지고 영상을 저장시키면 되겠습니다. 다음 시간에는요, 자막을 넣는 방법을 알아보도록 하겠습니다. 끝까지 영상을 시청해 주셔서 감사드립니다. 다음 시간에 뵙겠습니다.